น้อมถวายความเคารพครูบาอาจ๋ารย์ทุกรูปครับ เจริญพร คณะศรัทธาญาติโยมกู้คู่กู้คนเน่อ บ่แน่ใจ๋ว่าได้ยินเสียงหรือไม่ ชัดหรือบ่ชัดจาใด สำหรับท่านตี้ติดต๋ามรายก๋านตางเฟซบุ๊กไลฟ์นะ แจ้งกำเน่อ จะพิมพ์แจ้งก็ได้นะ หรือจะโทรมาแจ้งก็ได้ ศรัทธาหลายคนหลายท่าน โทรมาหากั๋นเยอะแยะมากมายว่า บ่ได้ยินเสียงอาจ๋ารย์พระครู เนี่ยจะใดตี้นี่นะ ตึงง่อม ตึงง่อม ตึงเหงา เนี่ยจะใดนะ เพราะเกยฟังกั๋นมาหลายปี๋ดีดักเนาะ ก็เข้าใจ๋ เห็นใจ๋ศรัทธาตวย อย่างตี้บอกไปแล้วว่า ในเรื่องของระเบียบเนาะ ข้อกฎหมาย เรื่องของ กสทช. ตี้เฮาได้ยื่นเรื่อง สัญญา สิ้นสุดสัญญาไปเมื่อวันตี้ 31 ธันวาคม คือปี๋ตี้แล้ว วันนี้วันตี้ 3 มกรา 3 เดือนแล้วนะ ก็จะต้องอันปฏิบัติไปต๋ามแนวของระเบียบต่างๆ แล้วก็ในส่วนของสถานีวิทยุนะ ต๋อนนี้ตางวัดบรรพตสถิต ท่านเจ้ามหานภดลเปิ้นได้ เปิ้นฮ้องว่ายื่นเนาะ ยื่นขอไปตั้งตี้วัดนะ ก็อยู่ในช่วงตี้ก่ำลัง เปิ้นฮ้องว่าก่ำลังอันยื่นเอกสารยังบ่แล้วเสร็จดีกำเตื้อเนาะ ถ้าแล้วเสร็จดีจะใดก็ว่ากั๋นแหมกำนึ่งนะ หรือสถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง อันนี้ก็ต้องรอ เนื่องจากว่า มจร. ส่วนกลาง เปิ้นได้ยื่นเรื่องนะ หื้อกับวิทยาลัยสงฆ์นครลำปางไปเรียบร้อยแล้ว จะได้บ่ได้เนี่ยก็คงจะต้องใจ๊เวลาปอสมควรนะ เรื่องหลักฐาน เรื่องเอกสาร เรื่องหยังต่างๆ แล้วก็ความพร้อมของวิทยาลัยสงฆ์นครลำปางตวย ในเบื้องแรกศรัทธาแจ้งกำนึ่งนะว่า ขณะนี้ได้ยินเสียงของอาจ๋ารย์พระครูหรือไม่ จะได้แจ้งกำ จะพิมพ์แจ้งในกล่องข้อความก็ได้ หรือจะโทรศัพท์มาแจ้งก็ได้นะ จะได้ฮู้เนาะ ได้ยินกำในเมตตามุนหุมสาย ได้ยินเสียงจากอันเฟซบุ๊กก่อ ใผพิมพ์แจ้งมากำเน่อ จะได้ฮู้ แล้วถ้ามันดังบ่ดังจะใดเนี่ยจะได้ปรับนะ ยังบ่มีใผแจ้งกำเตื้อ เดี๋ยวอู้ไปศรัทธาบ่ได้ยินเนี่ยคือจะใดเนี่ยบ่าเดี๋ยวนี้ ได้ยินกั๋นก็บ่ได้ยิน เดี๋ยวฟังสักกำก่อนเน่อ รออันศรัทธาแจ้งผลก๋านฮับฟังอยู่ แจ้งกำเน่อ ตางเฟซบุ๊กได้ยินเสียงก่อ จะว่าจ่มอยู่ตนเดียวนะ คนอื่นบ่ได้ยินตวยนะ เข้าใจ๋ เข้าใจ๋ 3 วัน 2 วันละตี้บ่ได้ออกเนาะ วันตี้ 1 กับวันตี้ 2 ศรัทธาโทรมาถาม บางคนบางท่านเนี่ย หลายปี๋แล้วบ่ได้โทรนะ อดบ่ได้ พระอาจ๋ารย์หายไปไหน เลยโทรย้ำโทรทวงว่า เอา แล้วเราจะฟังพระอาจ๋ารย์จะใดวะเดี๋ยวนี้ เนี่ย ก็เลยบอกหลายคนนะเนาะว่า เดี๋ยวคืนนี้จะออกตางเฟซบุ๊ก ได้สนทนาธรรมกับศรัทธาญาติโยม ตี้ได้บอกไว้ว่าสาระธรรมต่างๆ ตี้หมู่เฮาชาวพุทธ ควรตี้จะนำมาอู้มาจ๋า มาบอกมากล่าวนะ หื้อมันมีความเข้าใจ๋ในลักษณะตี้มันเหมือนกั๋นตรงกั๋นเนาะ ชัดเจนดีเนาะ นั่นนะ แม่บัวตอง น้อมกราบนมัสก๋านพระอาจ๋ารย์พระครูตางเฟซ ชัดเจนดีเจ้า นี่ โยมก้อย คำปาแก้วนะ นมัสก๋านเจ้าพระอาจ๋ารย์ ฟังตางเฟซบุ๊กชัดเจนดี นี่ สาธุโตย เดี๋ยวพระอาจ๋ารย์ เจ้า แก้วต๋า ชัดเจนดีเจ้า ชัดเจนตึงภาพตึงเสียงแหละ เจ้า ภาพ เจ้า แต่เปิ้นนั้นโทรได้ เปิ้นเป๋นเน็ตเจ้า โอเค โอเค เจ้า สาธุเน่อ เจ้า สาธุเจ้า อันนี้ก็มั่นใจ๋ได้แล้วว่า บ่ได้จ่มอยู่ต๋นเดียวนะ บอกกำนึ่งนะว่า อันศรัทธาตี้ฟังสถานีวิทยุเนาะ จ๋ำนวน 90 กว่าเปอร์เซ็นต์ ตี้เปิ้นฟังจากวิทยุนะ เปิ้นฮ้องว่า เล่นเฟซบุ๊กบ่จ่างตวย แล้วก็บ่ใจ้ไวเปิ้นตวยเนาะ เพราะมันจะต้องมีอินเทอร์เน็ต ต้องมีโทรศัพท์ ตี้เปิ้นฮ้องว่าสมาร์ทโฟน ใจ๊แบบกดปุ่มในสมัยแต่ก่อนก็บ่ได้ละ โทรศัพท์นะ ดังนั้นเนี่ยก็เยียะจะใดเนาะ จะหื้ออันศรัทธาตี้เปิ้นฟังจากวิทยุเนี่ยได้ยินเสียงกั๋นตวยอี้เนี่ย ก็บ่ฮู้ว่าเยียะจะใด ก็มีหลายคนหลายท่านนะ จ๋ำนวนมากเลยทีเดียว โทรมาถาม โอ้ย แซวซากเลยว่า พระอาจ๋ารย์ แล้วจะได้ออกวิทยุบ่าใดเนี่ย ก็เลยบอกว่าบ่เมินน่ะ บ่เกิน 100 ปี๋ ตึงได้ฟัง โห เนี่ย ศรัทธาว่า ยังบ่ล้น เยียะจะใดวะเนาะ ตางมหาลัยแม่ มจร แม่ ซึ่งเปิ้นได้รับมอบหมายจากองค์อธิการบดี ได้ทำหน้าตี้นะ ทำหนังสือยื่นคำร้อง เรียกว่าอุทธรณ์ไว้แหม เจ้าอุทธรณ์ก็บ่ใจ้ ก็ยื่นคำร้อง เพื่อตี้จะไปขอคลื่นใดคลื่นนึ่งนะ ซึ่งเป๋นคลื่นของวิทยุสงฆ์นครลำปาง คลื่นในตี้นี้หมายถึงคลื่นสถานีวิทยุ FM นะ ศรัทธานะ อันนี้เฮาก็จะต้อง เปิ้นฮ้องว่า ต้องปรับใจ๋นะ ปรับใจ๋ ทำใจ๋ หื้อมันเป๋นไปต๋ามเหตุ เป๋นไปต๋ามปัจจัย ได้สะกิดหื้อหมู่เฮาตังหลายมาโดยตลอดแล้วนะว่า บุคคลผู้ตี้อยู่อย่างมีความสุขได้เนี่ย ก็ฮู้จักเหตุ ฮู้จักปัจจัย ฮู้จักความจริงตี้มันมีอยู่ ตี้มันเป๋นอยู่นะ เฮาจะไปปรับแต่งปรุงแต่งต๋ามตี้เฮาต้องก๋าน ต๋ามตี้เฮาอยากเนี่ย บ่ได้ บ่ได้เลย เนื่องจากว่ามันเป๋นตั๋วสัจธรรม หรือว่าเป๋นโลกธรรม เป๋นสิ่งตี้มันเกิดขึ้นอยู่แล้ว ในส่วนของก๋านเปลี่ยนแปลงเนาะ ก๋านเปลี่ยนแปลงทุกสิ่งทุกอย่าง ถ้าเฮาเข้าใจ๋จาอี้สบายนะ สบาย ฮูปแบ็คกราวด์นะ ก็นำมาจากอินเทอร์เน็ตตึงสองภาพเลย ภาพซ้ายกับภาพขวา บ่แน่ใจ๋ว่าภาพตางซ้ายเนี่ย ศรัทธาหันชัดหรือไม่ ภาพขวาภาพดอกไม้ ศรัทธาหันแน่นอน ฮู้จักแน่นอนเป๋นภาพดอกไม้นะ แล้วก็ภาพซ้ายเนี่ย เป๋นภาพอันงัว เฮาจะงัวก็ได้ จะควายก็ได้ แล้วแต่เฮาว่าจะได้ก็ อันบ่มีปัญหาสักอย่าง แต่ตี้แน่ๆ ศรัทธา เขาตี้มันยาวไป ยาวไป ยาวไปนี่นะ มันไปทิ่มแทงอันเบ้าต๋า ไปทิ่มแทงตั๋วหรือว่าหัวของงัวนั้น ยิ่งอายุเมินขึ้น เมินขึ้น มันก็ยิ่งแทงทะลุนักขึ้น นักขึ้น เพราะมันแข็งนะ ศรัทธามองภาพนี้เนี่ย มันสะท้อนไปอยู่ในใจ๋ว่า มันคงจะเจ็บปวดตึงวันตึงคืน กิ๋นหญ้าก็เจ็บ หลับก็เจ็บ กิ๋นน้ำก็เจ็บ เดินก็เจ็บ นั่งก็เจ็บ นอนก็เจ็บ มันเกิดจากหยังอะ ก็เกิดจากเขา เขางัวเขาควาย นี่มี ถ้าเป๋นกำเปิ้นฮ้องว่า เปรียบเปรย กำว่าเขา เฮา เขา นะ เพราะยึดเขา เพราะมีเขา เฮาจึงต้องทุกข์ ถ้าบ่มีเขา อันนี้เป๋นกำเปรียบเปรย ถ้าบ่มีเขา เฮาก็บ่ตุ๊กข์ นี่นะ มันเป๋นความเข้าไปยึด เข้าไปยึดถือ เข้าไปจับ เข้าไปเหนี่ยวรั้ง เข้าไปกอด ซึ่งในความเป๋นจริงเนี่ย เมื่อใดก็ต๋าม ถ้าควายก็ดี งัวก็ดีเนี่ย บ่ได้สลัดเขาของตั๋วเองทิ้ง แน่นอนฮะ มันจะต๋ายเพราะเขา บาดทะยักกิ๋น แมงงน ไข่ขาง หนอน ยั้วเยียะเต็มแป๊ดเลย หาความสุขบ่ได้แน่ แล้วมาเกิดเถิงเนาะ ในมุมสองมุมนี่นะ ระหว่างเฮากับเขาตี้ว่าเนี่ยนะ ตั๋วแรกก็คือเขา เขาแต๊ๆ เนี่ย ตี้มันทิ่มมา เขางัวเขาควายนี่นะ มันบ่จะไปทิ่มใผ สุดท้ายมันกลับมาทิ่มตั๋วเก่า แล้วก็เขาอันนึ่งเป๋นกำสรรพนาม เรา เขา กำว่าเขาในตี้นี่เนี่ย ตี้พระพุทธเจ้าได้ตรัสเตือนเฮาอยู่เสมอๆ นั้นว่า จริงๆ อะ บ่มีสัตว์บุคคลตั๋วตนเราเขา มีเพียงแค่ขันธ์ห้ามาประกอบกั๋น รูป เวทนา สัญญา สังขาร วิญญาณ มาประกอบกั๋นเท่านั้น มันจึงเยียะหื้อตั๋วเฮาเองเนี่ย มีแต่ความทุกข์ทนทรมาน เพราะเฮาไปยึดในสิ่งตี้มันกลับมาแทงตั๋วเก่าอะ ศรัทธาจะไปลืมกึ๊ดนะว่า สิ่งตี้มันสะท้อนเข้าไป พระพุทธเจ้าทรงตรัสในเรื่องหยัง ในเรื่องของความตุ๊กข์มันก็ ศรัทธาน่าจะจ๋ำได้อยู่นะ ความตุ๊กข์ ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ และอะหยังพ่องมันเป๋นตุ๊กข์ โดยปกติเนี่ย ศรัทธาลองกึ๊ดผ่อก็แล้วกั๋นว่า สิ่งตี้มันก่อเกิดความตุ๊กข์แบบชัดๆ เนี่ยนะ แบบชัดเลย เนี่ย เฮาจะเข้าใจ๋เรื่องมันหัว สิ่งตี้พระองค์ทรงตรัสเตือนเฮาตังหลายว่า ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา อัปปิเยหิสัมปโยโคทุกโข ปิเยหิวิปโยโคทุกโข ยัมปิจฉังนลปติ ตัมปิทุกขัง แล้วก็มาสรุปสังขิตเตนะ ปัญจุปาทานขันธาทุกขา เกิดเป๋นตุ๊กข์ แก่เป๋นตุ๊กข์ เจ็บไข้ได้ป่วยเป๋นตุ๊กข์ ต๋ายเป๋นตุ๊กข์ มันจะสุขเต้าใดศรัทธา ถามว่า ตึงเกิด ตึงแก่ ตึงเจ็บ ตึงต๋ายเนี่ย ตึงเฮา ตึงเขา ตี้เอาอู้เถิงกั๋นนะ เขาในตี้เนี่ย มันหมายเถิงเขาตี้พระพุทธเจ้าทรงตรัสว่า ยัมปิจฉังนลปติ ตัมปิทุกขัง อยากได้สิ่งใด บ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ หรือตี้พระพุทธเจ้าทรงตรัสไว้ว่า ปิเยหิวิปโยโคทุกโข ก๋านพลัดพรากจากสิ่งตี้ฮัก คนตี้ฮักก็เป๋นตุ๊กข์ มันตุ๊กข์แน่นอน เพราะหยัง นึกเถิงเขางัวเขาควายตี้มันกลับมาทิ่มแทงตั๋วเก่า ถ้าบ่สลัด ถ้าบ่สลัดทิ้ง แล้วเมื่อใดมันจะมีความเบาใจ๋บางใจ๋ได้ เพราะว่ามันเป๋นธรรมชาติ มันเป๋นกฎเก๋ณฑ์ของกฎไตรลักษณ์ว่า ทุกอย่างเนี่ย มันบ่อยู่สภาพเดิม มันบ่มีตางจะอยู่สภาพเดิมได้เลย เฮาในฐานะตี้ฟังธรรมก็ดี ประพฤติปฏิบัติธรรมก็ดี มันต้องเข้าใจ๋แบบเร็ว ตั๋วสติสัมปชัญญะ ความฮู้ตั๋วอยู่เร็วๆ บ่อยๆ เนี่ย มันจ้วยได้ ฮู้ตั๋วจะได้ฮู้ตั๋วว่า เฮาเนี่ยมันเป๋นประเภทบ่ยอมสลัดเขา แล้วปล่อยหื้อเขามาขวิดตั๋วเฮา ตั๋วเฮาตี้เก่า มาแตงตั๋วเฮาตี้เก่า แล้วเฮาจะบอกว่า เฮาเข้าใจ๋ธรรมะของพระพุทธเจ้า เฮาเข้าใจ๋ธรรมชาติได้จาใด ภาพเนี่ยน่าคิดเนาะ ศรัทธาเนาะ น่าคิด ซึ่งบางทีเนี่ย บ่ใจ้บางทีกะ บ่อยครั้ง ตี้หมู่เฮาตังหลายเนี่ย มีลักษณะเหมือนงัวตั๋วนี้ เหมือนควายตั๋วนี้เลย ทิ่มแทงตั๋วเฮา เฮาไปยึดทึกทัก เฮาไปยึดมั่นถือมั่นว่า คนตี้ฮักก็ดี คนตี้จังก็ดี คนตี้ฮักต้องอยู่กับเฮาเมินๆ เกิดเสียไปพรากไปทนบ่ได้ เป๋นอันตุ๊กข์โศก เป๋นอันเศร้าหมอง นะ มันก็เหมือนกับเขาตี้มาแตงเฮาตี้เก่า หรือคนตี้เฮาบ่ชอบ คนตี้เฮาจัง บ่ไปสักเตื้อ บ่ต๋ายสักเตื้อ บ่พรากสักเตื้ออี้นะ โอ้ย ตุ๊กข์ ตุ๊กข์ใจ๋ คับแค้นใจ๋ พระองค์ทรงแสดงธรรมแบบตรงไปตรงมา หื้อหันแบบตรงๆ จะถูกใจ๋ใผ บ่ถูกใจ๋ใผ เมาะแต่สิ่งตี้พระองค์ได้ทรงตรัสนั้นเป๋นความจริง และพระองค์พร่ำสอนน่ะ พร่ำแล้วพร่ำแหม เอ๊ะ เนี่ยจะใดเฮาจะไปเข้าใจ๋ตรงนี้ มันถึงจะเบาใจ๋ได้ บางใจ๋ได้ สุขใจ๋ได้ อันก่อนอันนี้เฮานี่แย่แล้วศรัทธานะ เฮานี่แย่เลย จะบ่เป๋นนั้นผู้ตี้ปลอดรอดจากความเศร้าโศกเศร้าหมอง หรือว่ามลทินแห่งใจ๋ออกไปได้เลย ภาพบางภาพตี้หันเนี่ย บางทีพระอาจารย์ก็เข้าไปดูก็สะดุดต๋าว่า เออ ตรงเนี้ยนะ นึกเถิงกำสอนตี้พระองค์ได้ทรงตรัสไว้ส่วนใดพ่อง ก็เอามาเตือนใจ๋ตั๋วเก่าตวย แล้วนำมาสนทนาธรรมกับศรัทธาญาติโยมตวย อันนี้ถือว่าเป๋นประโยชน์ ส่วนภาพดอกไม้งามๆ นั่นเนี่ย มันเหมือนกับสิ่งตี้ไปชักชวนเฮาเนี่ยไปลุ่มหลง มันงาม บ่อยากจะหื้อมันเหี่ยวมันแห้ง บ่อยากจะหื้อมันพรากไป แต่ความเป๋นจริงเนี่ยอย่างใดอ่ะ ในสักอย่าง ความงาม ความสดใส มันก็เหมือนตั๋วอิฏฐารมณ์ สิ่งตี้เฮาชอบ ตี้ได้อู้กับศรัทธาอยู่หมั่นๆ ว่า เฮาเป๋นผู้ตี้ชอบแวะเวียนไปชื่นชมสวนไม้ อุทยานดอกไม้ มันงาม มันชื่นชม มันเหมาะ ก็เหมือนกับเฮาไปหลงระเริงในเรื่องของรูป เสียง กลิ่น รส สัมผัส ตึงวันเนี่ย เฮาก็หลงระเริง คาดว่ารูปก็ดี เสียงก็ดี กลิ่นก็ดี รสก็ดี สัมผัสก็ดี มันจะต้องเป๋นไปในตางตี้บวก เป๋นอิฏฐารมณ์ เป๋นสิ่งตี้เฮาชอบเท่านั้น เฮาก็ไปลุ่มหลง ลุ่มหลงรูปงามๆ รูปสวยๆ ลุ่มหลงเสียงเพราะๆ อะหยังก็จ่างเต๊อะ จะเพราะบ่เพราะ จะงามบ่งาม ค่ามันก็ไปสู่สภาพของกฎไตรลักษณ์ มันบ่มีหยังตี้จะอยู่จีรังยั่งยืนได้ หลายคนหลายท่านเนาะ ฟังธรรมกั๋นหมั่นๆ เนี่ย อันนี้จะต้องนำมาใจ๊แล้วนะ ก่อนอั้นเฮาจะใจ๊บ่ได้อะ ฟังธรรมแล้วเฮาบ่เอามาใจ๊ บ่เอามาประพฤติในชีวิตประจำวันเนี่ย แล้วเฮาจะใจ๊บ่ได้ ถ้าจะอั้นมันก็เหมือนกับงัวเนาะ เขางัวเขาควาย งัวควายตี้มันรอย่ ทิ่มแทงตั๋วเองตั๋วเก่าเนี่ย หื้อมีความเจ็บปวดรวดร้าว ทุกข์ทนทรมาน หรือเฮาต้องก๋านแบบนี้ ถ้าเฮาต้องก๋านแบบนี้ มันก็เป๋นอีกเตี้ยๆ เป๋นอีกเตี้ยๆ แล้วมันบ่ใจ้จาติเดียว จาติแล้วจาติเล่า เวียนไปเป๋นวัฏสงสาร ข้ามภพข้ามชาติ แล้วอะหยังตี้จะหื้อเฮาเนี่ยได้ไปเข้าใจ๋ ได้ไปเข้าใจ๋ สิ่งตี้มันควรตี้จะเข้าใจ๋ สิ่งตี้มันควรจะเป๋น แล้วก็เข้าใจ๋ต๋ามตี้มันเป๋นน่ะนะ บางทีเนี่ย เฮามักจะเข้าใจ๋ตั๋วเก่าว่าเฮาเป๋นผู้ตี้ฮู้ เฮาเข้าใจ๋จาอั้นนะ มันเหมือนกับเป๋นก๋านหลงตั๋วเก่าอะ พุทธเจ้าบอกคนพาลตี้ฮู้ตั๋วว่าเป๋นคนพาล คนโง่ที่รู้ตัวเองว่าโง่ ยังพอเป็นผู้ฉลาดได้บ้าง เพราะอย่างน้อยก็รู้ว่าตัวเองโง่ แต่คนโง่และอวดฉลาด ไม่รู้ว่าตัวเองเป็นคนโง่ นั่นแหละเป็นผู้ที่โง่เขลาโดยแท้ เอาละทีนี้ มาจาอี้แล้วเฮาจะเป๋นคนจาใดเดี๋ยวนี้ เฮาจะเป๋นคนโง่เขลา หรือว่าเฮาจะเป๋นคนตี้ฉลาดปราดเปรื่อง คนตี้ฉลาดเข้าใจ๋สิ่งนี้ตี้มันเป๋นอยู่เนี่ย นั่นแหละเปิ้นจึงฮ้องว่าเป๋นผู้ตี้ฉลาด แม้แต่คนโง่ ถ้ารู้ตัวเองว่าโง่ อย่างน้อยก็ฮู้ว่าตัวเองโง่ นั่นก็คือความฮู้ เป๋นความฉลาด แต่ถ้าโง่อยู่เนี่ย ยังบ่ฮู้ตั๋วเก่า ยังกึ๊ดว่าตั๋วเองเป๋นคนฉลาด อันนี้พระพุทธเจ้าว่า โง่โดยแท้ เออ น่าสนใจ๋เนาะ ศรัทธาเนาะ แล้วมันมีหลายเรื่อง ตี้พระพุทธเจ้าได้ตรัสเตือนหมู่เฮาตังหลาย ว่าควรตี้จะวางตั๋ว วางจิต วางใจ๋ของตั๋วเฮาเนี่ยไปแบบใด ก๋านตี้จะวางไปแบบใดนั้นน่ะ ก็ขึ้นอยู่กับว่าเฮาเนี่ยจะวางใจ๋ไปจาใด พระดำรัสตี้พระพุทธเจ้าตรัสว่า มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา มนสา เจ ปทุฏเฐนะ ภาเสติวา กโรติวา ตโตนัง ทุกขมนเวติ จักกังวะ วะหะโต ปะทัง ไปๆ มาๆ อย่างตี้อู้ตะกี้นะ เปรียบเทียบว่า เขางัวเขาควายมันเกิดจากตั๋วงัวตั๋วควายเอง แล้วพระพุทธเจ้าสรุปธรรมตรงนี้ว่า ธรรมทั้งหลายมีใจเป็นหัวหน้า มีใจเป็นใหญ่ มีใจเป็นประธาน สำเร็จแล้วด้วยใจ สำเร็จแล้วด้วยใจ ถ้ามีใจ๋ตี้บ่ดี ใจ๋ชั่ว ใจ๋พาล จะอู้ก็ชั่ว จะทำก็ชั่ว เพราะความชั่วตี้อู้เถิงเนี่ย ความทุกข์ย่อมติดต๋ามบุคคลคนนั้นไป เหมือนหยัง เหมือนอันล้อเกวียน ล้อรถ ล้อเกวียน หมุนไปต๋ามรอยเท้าโคตี้ลากเกวียนไป ฉะนั้น นั่นหมายความว่า ทุกอย่างเนี่ยมันเกิดจากจิตจากใจ๋ของเฮาล้วนๆ เลย ตี้เข้าไปยึดมั่นถือมั่น เมื่อจิตใจ๋บ่ดีเนาะ จิตใจ๋ตี้เป๋นพาล จิตใจ๋ตี้เป๋นอกุศล อู้ก็ต๋าม ทำก็ต๋ามอะ มันรังแต่จะนำไปสู่ความทุกข์โดยสถานเดียว มันจะหนีไปไหนได้ เหมือนล้อตี้มันบดทับรอยเท้าโคตี้เดินไปตังหน้า มันจะไปบดทับตี้ไหนนะ มันก็ไปบ่ทับรอยเท้าโคตี้เก่านั้นน่ะ ตี้มันก่ำลังเดินผ่านไป ลากจูงลากเกวียนจูงลากล้อไป มันจะเป๋นอย่างอื่นไปบ่ได้ ก็อยากจะหื้อเฮาเนี่ยเนาะ ศรัทธาเนาะ ว่าเฮาจะวางจิตของเฮาเนี่ย ซึ่งเป๋นใหญ่เป๋นประธานทุกอย่างสำเร็จ หรือว่าเป๋นบ่อเกิด เป๋นสมุทัย เป๋นแหล่งเกิดอะนะ มันเกิดจากใจ๋ล้วนๆ เลย ปัญหาหยังต่างๆ ก็จ้างเต๊อะ ตี้มันเกิดขึ้นเนี่ย ก๋านทะเลาะเบาะแว้ง ก๋านอู้กระทบกระแทกกั๋นเนาะ อู้เสียดสีกั๋น นินทากั๋น อิจฉาริษยากั๋น ปองร้ายกั๋น ทุบตี๋กั๋น เข่นฆ่ากั๋น มันมาจากใจ๋ล้วนๆ เมื่อมันมาจากใจ๋ เฮาก็ต้องมองมุมตี้มันย้อนไปแหม อันเดียวกั๋นนั่นน่ะ ตี้พุทธเจ้าบอกว่า มโนปุพพังคมา มโนเสฏฐา มโนมยา มนสา เจ ปทุฏเฐนะ ภาสติวา กโรติวา ตโตนัง ทุกขมนเวติ ฉายาวะ อนุปายินี ธรรมทั้งหลายคือทุกอย่างนี่นะ มีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นใหญ่ ทุกอย่างสำเร็จด้วยใจ๋ ถ้าบุคคลมีจิตใจ๋ผ่องใส นั่นแสดงว่าจิตมันต้องดีนะ จะอู้ก็ต๋าม จะทำก็ต๋าม ความสุขก็ย่อมตวยบุคคลผู้นั้น เหมือนหยัง เหมือนเงาไปต๋ามตั๋วฉะนั้น โอ้โห สิ่งตี้พระพุทธองค์ได้ตรัสเปรียบเทียบ เงามันห่มจ้ะ มันห่มมันเย็น เงามันจะเกิดขึ้นได้ก็ต่อเมื่อหยัง ต่อเมื่อมันมีต้นตอคือตั๋ว ครับ เงาเนี่ยจะเป๋นไปต๋ามตั๋ว มันก็เหมือนกับบ่ว่าจะทำก็ต๋าม จะอู้ก็ต๋าม มันก็เป๋นไปต๋ามใจ๋ หรือว่าเป๋นไปต๋ามจิต ก็ยังมีปรากฏเนาะว่า ศรัทธาตี้ฟังกั๋นมาเมินๆ 3 4 5 6 ปี๋เนี่ย พระอาจ๋ารย์ก็จ๋ำบ่ได้แล้วนะ อาจ๋ารย์พระครูก็จ๋ำบ่ได้แล้วนะว่าได้ออกอากาศไปปี๋ไหนเนาะ มีท่านใดตี้จ๋ำได้พ่องอะ ต๋อนนั้นมีเดือนหยัง กุมภากับมีนา แต่หลายปี๋ละ แต่อาจ๋ารย์พระครูก็จ๋ำบ่ได้แล้วนะ ถ้าใผจ๋ำได้ก็แจ้งกำเน่อ โทรมาบอกกำเน่อ เฮาอู้กั๋นมาเนี่ย หลายเตื้อหลายรอบ แต่ศรัทธาผู้ฟังบางท่านก็ยังบ่เข้าใจ๋ ปล่อยบ่ได้ ป๋งบ่ได้ วางบ่ได้ ละบ่ได้ เนี่ย เปิ้นฮ้องว่ายิ่งยึดแน่นเต้าใด นี่แหละ มันก็เหมือนเข้ามาทิ่มแทงใจ๋เฮาเมื่อนั้น และยิ่งเมินไปมันจะดี จะหาดี มันยิ่งทะลุนักขึ้น นักขึ้น ความเจ็บปวดเหล่านั้นเนี่ย เฮาจะดำเนินไปเปื้ออะหยัง เฮาก็ต้องปรับได้นะศรัทธานะ ปรับได้จูนได้ แล้วก็สิ่งสำคัญก็คือตั๋วสติต้องเร็ว ต้องฮู้เร็ว ต้องเข้าใจ๋เร็ว ถ้าเข้าใจ๋จ๊า ฮู้จ๊า บ่ตันกิ๋นนะ เขามันก็ทิ่มแทงติ๊กๆ อะนะ ดังนั้นสิ่งอะหยังก็ต๋าม ตี้เฮาสมมุติกั๋นขึ้นมา เป๋นสัตว์ เป๋นบุคคล เป๋นตั๋วต๋น เป๋นเขา เป๋นเฮา ไปยึดเมื่อใด มันก็ตุ๊กข์เมื่อนั้น จะใดเถิงเป๋นตุ๊กข์ เพราะสิ่งตี้เฮายึดนั้นมันบ่มีอยู่จริง จะอะหยังกับมันนักนักหนา จากนี้ไป 10 ปี๋ 20 ปี๋ 30 ปี๋ เฮาก็บ่มีแล้ว ใผตี้อายุ 70 ปี๋ แหม 30 ปี๋ก็เถิง 100 มันจะอยู่เถิง 100 ก่อ มันก็บ่มี อายุ 60 ปี๋ จะอยู่แหมสัก 40 ปี๋ก่อ อยู่ได้ก็ลำบาก เพราะว่ามันชราเต็มตี้ ถูกบีบคั้นโดยชรา มันถูก มันต้องบีบอยู่แล้ว บ่ต้องไปห่วง ตอนตี้เฮายังมีก๋ำลังอยู่ พอทำอยู่เนี่ย ก็ทำไปเต๊อะ สำเร็จพ่องบ่สำเร็จพ่องจ้างมัน สมหวังพ่องผิดหวังพ่องจ้างมัน ถูกใจ๋คนอื่นพ่องบ่ถูกใจ๋คนอื่นพ่องจ้างมัน บ่ต้องไปใส่ใจ๋เกินไป บ่ต้องไปแคร์เกินไป เอาชีวิตตั๋วเองหื้อมันรอด มันต้องรอด อันเฮาก็มางุมมางาหราอยู่หั้นน่ะ ไปไหนอะ เจ็บปวดอยู่หั้นน่ะ เสียใจ๋อยู่หั้นน่ะ เศร้าใจ๋อยู่หั้นน่ะ เนี่ย ศรัทธาญาติโยมตังหลาย มันเวลาเฮาอันฟังธรรมแล้วต้องค่อยๆ นะ นำมาประพฤติปฏิบัติหื้อได้ จะนักจะน้อยก็จ้างมัน พยายามทำจิตใจ๋หื้อมันคุ้นเคย พอใจ๋มันคุ้นเคยแล้ว มันเป๋นหมู่ตวยกั๋นแล้ว มันก็กึ๊ดง่าย ระลึกเถิงง่าย ว่า เอ้า ไอ้นี่มันก็แค่เนี่ย ไอ้นั่นมันก็แค่นั้นน่ะ นะ คนต๋ายก็ต๋ายไป เยียะมันน่ะ เฮาบ่ต๋ายจากเปิ้น เปิ้นก็จะต๋ายจากเฮาเหมือนกั๋น นี่ มันจะมีอะหยังมาพิสดารมากกว่าเนี่ย ศรัทธาว่า มีหยัง แต่ก็ยังว่านั่นแหละ เฮาปุถุชน ยากนะตี้จะเข้าใจ๋ได้เร็ว ยากอยู่ แต่ทั้งนี้ทั้งนั้นก็อยู่ตี้หมู่เฮาตังหลายนี่แหละ ว่าอันเฮาจะใดกับมันอะ นะ เฮาจะใดกับมันนะ ศรัทธา มันยากก่อ ศรัทธาว่า มันบ่น่ายากนะ แต่ถ้าอันเฮาบ่ใส่ใจ๋มันยากแน่นอนฮะ ยากแน่ๆ แล้วเฮาจะยากตี้ไปฮอดเต้าใด เต้าใดต่อเต้าใด เป๋นวัฏจักรเนาะ หันภาพตรงนี้แล้ว โอ้ มันนึกเถิงตั๋วเก่าเหมือนกั๋นนะ บางทีเฮาร้าวใจ๋ เจ็บใจ๋ เฮาจังใผก็ดี หลงใผก็ดี สรุปแล้วมันก็ปิ๊กมาทิ่มแทงเฮาเหมือนเดิม ตี้เดิม นึกเถิงเขางัวเขาควายนะ ถ้ามันบ่สลัดเขาเป๋นเยียะ ยิ่งอายุนักขึ้นก็ยิ่งยาวมากขึ้น ความกึ๊ดยึดมั่นถือมั่น ยิ่งยึดเมินไป มันก็จะเยียะหื้อเฮาเนี่ยตุ๊กข์เมินขึ้นเต้านั้น รุนแรงกว่าเก่า รุนแรงกว่าเดิม เฮาจะเอาจาใดศรัทธา ศรัทธาจะเอาจาใดบ่าเดี่ยวนี้ เฮาก็ต้องมีสติบ่อยๆ เนาะ ปรับบ่อยๆ ทำไป หน้าตี้มีหน้าตี้ก๋านงานหยังก็ทำไป เฮาทำต๋ามหน้าตี้ ต๋ามบทบาทของเฮา แต่จะไปยึดว่าเป๋นของเฮาตลอดรอดฟั่งบ่ได้ เพียงแค่เฮาเนี่ยเป๋น มันเหมือนกับเฮาเนี่ยมันเป๋นผู้ตี้มาอาศัยชั่วคราว เป๋นผู้มาเยือนเนี่ย เปิ้นว่า เฮามาเยือนโลกเนี่ย เป๋นผู้มาเยือน มาแอ่ว บ่ได้เป๋นแขกกำเดียวนะ บ่ใจ้เป๋นจาวบ้าน บ่มีใผเป๋นจาวบ้านสักคนอะ มาแล้วก็ไป มาแล้วก็ไป คนแล้วคนเล่า เฮาเนี่ยก็ครั้งแล้วครั้งเล่า จาติแล้วจาติเล่า วนอยู่ตี้เนี่ย เนี่ยมันไปไหนศรัทธา เนาะ แล้วถ้าก๋านปรับจิตของตั๋วเองเนี่ย คือมีความสุขในเบื้องต้น แล้วก็ฮู้จักปล่อยวางไปพอสมควร ทั้งนี้ทั้งนั้น อย่างตี้อู้กั๋นมันๆ นี่นะว่า หมู่เฮาต่างคนต่างฝึก เพื่อจะไปสู่ก๋านทิ้ง แล้วอู้กั๋นบ่ฮู้กี่รอบแล้วว่า คำสอนพระพุทธเจ้ามีลักษณะ ยิ่งประพฤติปฏิบัติ ยิ่งเข้าใจ๋ ยิ่งทิ้ง ยิ่งบ่เอา เมื่อใดก็ต๋าม ถ้าเฮาประพฤติปฏิบัติเพื่อตี้จะเอา เพื่อตี้จะยึด มันสวนตางกับคำสอนเลย คำว่าจะเอา คำว่าจะยึด หมายเถิงตั๋วจิตตี้เป๋นใหญ่ เป๋นประธาน เป๋นหัวหน้านั้นน่ะ มันไปจับไว้ มันบ่หื้อปล่อย มันก็ตุ๊กข์อยู่อย่างเก่านะ ตุ๊กข์อยู่อย่างเก่า ศรัทธาลองนึกเหมือนงัวหมอควายตี้พระอาจ๋ารย์ได้นำภาพตรงเนี้ยมาหื้อหมู่เฮาได้ดูเนาะ สำหรับต้านตี้ติดต๋ามเฟซบุ๊กนี่นะ มันหันแล้วเนาะ ศรัทธาเนาะ มันหันภาพ แล้วก็เฮาจะต้องตั้งอกตั้งใจ๋ ในก๋านประพฤติปฏิบัติ อันใดตี้เป๋นตางดี อันใดตี้มันเป๋นตางกุศล เฮาก็ทำไป ทำเรื่อยๆ ทำอย่างต่อเนื่อง ถ้าทำอย่างเรื่อยๆ ทำอย่างต่อเนื่อง นี่แหละ มันจะเยียะหื้อเฮาเนี่ยได้ปลอดโปร่ง ได้ปล่อยวาง เหมือนกับ เหมือนต๋อนตี้พระพุทธเจ้าได้ทรงแสดงพระธรรมเทศนากัณฑ์ตี้สอง เปลื้องความเห็นผิดของเหล่าพระปัญจวัคคีย์ ในเรื่องของก๋านแสดงก๋านบ่มีตั๋วบ่มีต๋น คือความเป๋นอนัตตา ทุกอย่างมันเป๋นอนัตตา เนาะ มันเป๋นอนิจจัง มันบ่เที่ยง มันเป๋นทุกขัง มันเป๋นตุ๊กข์ สัพเพธัมมาอนัตตา ทุกอย่างเนี่ย มันหาตั๋วต๋นบ่ได้ เฮาก็ยิ่งไปยึดถือเป๋นหมู่เฮาหมู่เขา เป๋นตั๋วเฮาเป๋นตั๋วเขา วัดเฮาวัดเขา ศรัทธาเฮาศรัทธาเขา ตุ๊เจ้าเฮาตุ๊เจ้าเขา ไปละทีนี้ ยึดได้สักอัน บ่ได้ยึดได้สักอันอะ สุดท้ายตั้งใผตั้งมัน เนาะ วิถีใผวิถีมัน โดยปกติ ตี้เฮายึดเป๋นตั๋วเฮาตั๋วเขา พุทธเจ้าก็ตรัสแล้วว่า ตั๋วเขาแต๊ๆ ตี้ว่าเนี่ยคือใผ ตั๋วเฮาแต๊ๆ ตี้ว่าคือใผ มันเพียงแค่รูป เวทนา สัญญา สังขาร วิญญาณ มาประกอบกั๋น รูปก็คือรูป ตั๋วใจ๋ ตั๋วมโนก็คือตั๋ววิญญาณ นอกจากนั้น เวทนา สัญญา สังขาร นั้นเป๋นตั๋วประกอบต๋าม จะเกิดขึ้นก็เมื่อวิญญาณหรือตั๋วจิตเกิด จะดับไปก็เมื่อตั๋วจิตตั๋วมโนเนี่ยดับไป มันบ่มีหยังอยู่ได้ตลอดเลย แล้วพระองค์ก็แจกแจงไปทีละข้อ ละข้อ ละข้อ รูปร่างก๋าย ก็ดินน้ำไฟลมต่างๆ รูปหลักก็คือสี่รูป รูปอาศัยแหม นะ ทั้งหมดทั้งมวลเนี่ย พอมันมาประกอบกั๋นเข้า มันจึงมีลักษณะเป๋นตั๋วเป๋นต๋น เฮาก็มาทึกทักว่าเป๋นเฮาเป๋นเขา แต่พอมันแยกออกไปแล้ว ตั๋วเขาอยู่ตี้ไหน ตั๋วเฮาอยู่ตี้ไหน บ่มี ถ้าคิดว่าเฮาเนี่ยบังคับบัญชาได้ ถ้ามันเป๋นตั๋วเฮานะ มันเป๋นอัตตา เป๋นเฮานะ มันบังคับได้ ถามว่าใผตี้จะบังคับได้ก่อ บ่มีสักคน บ่หื้อแก่ได้ก่อ มันก็บ่จะได้ ผมนะ จากดำๆ มันก็ขาว มันก็หงอก ห้ามได้ก่อ ศรัทธา มีคนประเทศไหนผ่อห้ามบ่หื้อผมหงอก บ่หื้อผมขาว มี ถ้าหาว่ามันเป๋นของเฮาอะ เฮาบังคับมันบ่จะได้ เฮาไปห้ามมันก็บ่จะได้ ห้ามเหี่ยวย่นได้ก่อ บ่ได้ ห้ามป่วยไข้ได้ก่อ บ่ได้ ตึงบ่จะได้ เอาแล้วเฮาจะไปทึกทักจะได้ว่ามันเป๋นเฮา ของเฮา ยิ่งนี่ขนาดตั๋วเฮานะ เขาตี้ว่าเนี่ยยิ่งซ้ำฮ้าย คือนอกเหนือไปจากตั๋วเฮา ตี้สมมุติว่าเป๋นเขา เป๋นคนนั้นคนนี้ บ่มีตาง บ่มีตางเลย พระองค์ก่ำลังแจกแจง ชี้แจงอย่างละเอียดละออว่า มันประกอบด้วยอะหยังพ่อง เธอฮู้ตั๋วหรือไม่ว่าสิ่งตี้เธอก่ำลังยึดอยู่นั้นเนี่ย มันมีสภาพความเป๋นจริงตี้ปรากฏขึ้นว่า เสื่อมสลายไปทุกขณะ แต่เธอจะไปยึดถือสิ่งตี้มันเสื่อมไปเนี่ย จะไปยึดอย่างใดอ่ะ ก็คิดว่าอยากยึด ถามว่ามันยึดได้ก่อ บ่ได้ เฮายึดว่าเนี่ยเป๋นของเฮา ของเฮา ของเฮาอี้นะ สรุปแล้วมันแปรเปลี่ยนไปหมดเลย ของเฮาตี้ยึดไว้เมื่อตะวา มันก็บ่ใจ้ของเฮาในวันนี้ ของเฮาตี้เฮาเข้าใจ๋แล้วไปยึดเมื่อ ติ๊ดแล้ว เดือนแล้ว ปี๋แล้ว 10 ปี๋ตี้แล้ว 20 ปี๋ตี้แล้ว ไปยึดว่ามันเป๋นของเฮา ถามว่ามันเป๋นเดิมก่อ อันเดิมก่อ บ่เป๋นแล้ว นอกจากมันบ่เป๋นอันเดิม เฮาอาจจะเข้าใจ๋ว่ามันยังเป๋นของเฮาอยู่ ตี้ว่านั่นน่ะ แต่ถามว่าเฮาบ่หื้อมันเปลี่ยนแปลงก็บ่ได้ บ่หื้อมันแปรสภาพได้ก็บ่ได้ แล้วบ่ได้ แล้วไปทึกทักจะได้ว่าเป๋นของเฮา นี่ขนาดรูปนะ ถ้าไปยึดรูปเนาะ อะหยังเป๋นตั๋วยึด ก็มองย้อนไปตี้ก็คือตั๋วใจ๋ มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา ก็กลับไปดูตั๋วนั้นตวยว่า ทุกสิ่งทุกอย่างเนี่ยมันเกิดกับใจ๋ มันเกิดกับจิต ตี้เฮาจะต้องไปเข้าใจ๋มัน เวทนา ความฮู้สึกเป๋นตุ๊กข์ ความฮู้สึกเป๋นสุข หรือว่ามีความฮู้สึกเฉยๆ เนี่ยนะ สุขเวทนา ทุกขเวทนา อทุกขมสุขเวทนา จะมีความฮู้สึกว่ามันเป๋นสุขก็ต๋าม เป๋นตุ๊กข์ก็ต๋าม หรือบ่สุขบ่ตุ๊กข์ก็ต๋ามเนี่ย มันยึดได้ก่อ ยึดบ่ได้ ห้ามได้ก่อ ห้ามบ่ได้ อ้าว ในเมื่อมันบ่ได้แล้ว มันจะไปทึกทักเป๋นเฮาจะได้หรอ เจ็บใจ๋ แต่ว่ากับเจ็บใจ๋วันนี้ มันเจ็บใจ๋อันเดียวกั๋นก่อ ใจ๋ละ แต่มันเจ็บใจ๋ มันคนละตั๋ว มันคนละขณะ แต่เฮาไปทึกทักว่ามันเป๋นตั๋วเดิมนั้นนะ ตี้เกยเปรียบเทียบหื้อศรัทธาฟังนั่นว่าไปอยู่ฝั่งแม่น้ำ แม่น้ำวังนี่ เฮาอยู่ใก้ๆ เนี่ยนะ ไปอยู่บ่าเจ้า น้ำมันไหลนะ น้ำมันไหล ไปนั่งอยู่ฝั่งบ่าเจ้า ก็ไปหัน ภาพตี้ปรากฏตางหน้าคือแม่น้ำหยัง แม่น้ำวัง บ่าตอนไปแหม บ่าแลงไปแหม ไปหันกะทึกทักว่าเป๋นแม่น้ำวัง ซึ่งมันเป๋นแม่น้ำวังตี้เฮาสมมุติขึ้นมา แต่ถามว่าเป๋นแม่น้ำวังอันเดิมบ่ บ่ใจ้ น้ำตี้เฮาหันแต่เจ๊า มันไหลไปไหนต่อไหน แปรสภาพ ไปเซาะหาได้ก็บ่ได้แล้ว มันไปผสมปนเปอะหยังบ่ฮู้ มันไปหาบ่ได้แล้ว เมื่อมันไปหาบ่ได้แล้ว แสดงว่ามันแปรสภาพเรียบร้อย แล้วคำว่าตั๋วต๋น ไปยึดถือ ความสุขมันจะอยู่กับเฮาเมินๆ คนตี้เฮาฮักจะต้องอยู่กับเฮาเมินๆ ได้ก่อ บ่ได้ เพราะสภาพความจริงมันฟ้อง มันปรากฏหื้อเฮาหันอย่างชัดเจน เนี่ย ก็อยากจะหื้อเฮาตังหลายเนี่ยนะ ศรัทธานะ พยายามพร่ำพิจารณาอยู่บ่อยๆ พิจารณาแบบกระจ่างอะนะ บ่ใจ้ว่าไปคลุมเครือ ว่าเฮาก็เป๋นจาวบ้าน เฮาก็เป๋นปุถุชน ก็เป๋นอี้กะ แล้วเฮาจะเป๋นจาอี้ตลอดไปกา พระพุทธเจ้าก็เตือน เธอไม่ใช่ทุกข์แต่ชาตินี้เท่านั้น เธอทุกข์มาหลายภพหลายชาติ เธอเสียใจร้องไห้จากการพลัดพรากจากคนที่รัก ไม่ใช่เฉพาะชาตินี้เท่านั้น เธอเสียน้ำตาร้องไห้สะอึกสะอื้น เพราะคนที่รักจากไปมานับครั้งไม่ถ้วน ไม่ใช่เฉพาะชาตินี้เท่านั้น พระองค์ก็เตือนแล้วหรอ เตือนบ่อยด้วยนะ แล้วเฮาเอามาใจ๊วะ เฮาทำท่าเป๋นบ่ฮู้เรื่องฮู้ราว มันก็เอี้ยกะ มันบ่ใจ้แปลกหรอก ตี้เฮาอันมีความตุ๊กข์ ความโศก ความร่ำไรรำพัน เสียใจ๋ เสียใจ๋กะ น้อยใจ๋กะ จังกะ มึดกะ โขดกะ โอ้ มันมีสะปะ นะ ก็อยากจะหื้อหมู่เฮาเนี่ยได้เข้าไปพิจารณา สักหน้อยนึ่งก็ยังดีนะ ศรัทธานะ สักหน้อยนึ่งก็ยังดี ขณะนึ่งก็ยังดี ก็ถือว่าเฮาเนี่ยได้เป๋นผู้ตี้ประพฤติปฏิบัติต๋ามคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ อันนี้สำหรับต้านตี้วันนี้แม่สมนกับโยม เดี๋ยวเนอะ พระอาจารย์สหัสก่อน แม่สมน แล้วก็อันแม่ธัญธร แล้วก็น้องธนัชชนนะ เปิ้นก็ได้มาอัน เปิ้นฮ้องว่าทำบุญปี๋ใหม่กับจ๋ารย์พระครูตี้วัดอุทุมพร วันนี้ขอโมทนาตวยเน่อ เหลือเวลาแหมนิดหน่อยนะ ไว้สำหรับศรัทธาตี้ยังฟังจ๋ารย์พระครูอยู่เนาะ สามารถตี้จะโทรมาก็ยังได้อยู่นะ โทรมา ฟังแล้วโทรมาร่วมสนทนาธรรมกั๋นตวยก็ได้เนาะ แจ้งเส้นก๋านเดินตางบิณฑบาตของพระนิสิตตี้เข้ากรรม หรือว่าปฏิบัติวิปัสสนากรรมฐาน เริ่มตั้งแต่วันตี้ 12 เถิงวันตี้ 21 มกราคมนี้นะ ศรัทธานะ แจ้งแหมกำนึ่งเน่อ สำหรับท่านตี้อันติดต๋ามอยู่เนาะ คนใดตี้จะได้ก็แจ้งจ๋ารย์พระครูกำนึ่งนะ วันตี้ 12 ตึงหมดนั่นน่ะนะ ประมาณ 100 กว่าชีวิต จะตั้งขบวนธรรมยาตราจากวัดบ้านฟ่อน ก็ได้ทำหนังสือแจ้งไปกับหลวงป้อเจ้าอาวาส อาจ๋ารย์มหาบุญเชิญ แล้วก็ประธานชุมชน FC ศรัทธาคณะกรรมการชุมชนบ้านฟ่อนเนาะ ไปเรียบร้อยละ ว่าจะมีพระนิสิต แล้วก็ครูบาอาจ๋ารย์จะไปฉันเจ๊านะ ไปโปรดศรัทธาญาติโยมท่าน ซึ่งเปิ้นได้ดูแลพระนิสิตคณาจ๋ารย์มาหลายปี๋แล้วนะ ต้องกราบขอบคุณหลวงป้อเจ้าอาวาสโดยอนุโมทนาสาธุกับศรัทธาญาติโยมชุมชนบ้านฟ่อนตวยนะ เลี้ยงดูปูเสื่อ 100 ป๋าย ทำได้แบบชนิดตี้บ่บกพร่องเลย ดูแลกั๋น โอ้โห ประทับใจ๋นะ ก็ต้องโมทนาสาธุตรงนี้ตวย พออันจากบ้านฟ่อนแล้ว ตุ๊เจ้าก็ถือบาตรเนาะ เดินบิณฑบาตตวยธรรมยาตรานี่นะ จากบ้านฟ่อนก็จะไปปุ้น เหมือนปี๋ตี้ผ่านๆ มา ก็คือไปบ้านชมพูหลวง ไปบ้านศาลาดงลาน ศาลาหลวง ศาลาใจ๋ ออกบ้าน ก็บ้านเผิงชาวไร่อ้อยปุ้น แล้วก็พดเข้า มจร ระยะทางก็ไก๋ละเหมือนกั๋นนะ ทีนี้ตี้ว่าอันถุงเท้าเนี่ยปุ๊ดไปหลายอัน ก็ปุ๊ดไปหลายกู้แล้วนะ เส้นนั้นนะ ก็ไก๋แล้วละนะ เดี๋ยวจริงๆ หนังสือในวันแรกเนี่ยทำเสร็จเรียบร้อยละ เจ้าหน้าตี้จะได้ไปนำไปหื้อตางผู้นำประธานชุมชน บ่ว่าจะเป๋นชมพูหลวง ศาลาดงลาน ศาลาหลวง ศาลาใจ๋นี่นะ ก็จะได้นำหนังสือเพื่อตี้จะขอความอนุเคราะห์นะ ท่านผู้นำชุมชนเปิ้นได้ประกาศประชาสัมพันธ์ บอกหื้อศรัทธาญาติโยมในแต่ละหมู่บ้านนั้นได้ฮู้เนาะว่า อันมีพระสงฆ์องค์เณรจากวิสงฆ์นครลำปางมาประพฤติปฏิบัติ เดินจงกรมหาศาลา ศาลาดอน พระอาจ๋ารย์เจ้า เจ้า วันตี้ 13 มาศาลาดอนใหญ่กว่าเจ้า วันตี้ 13 ไปศาลาดอนแน่นอนเจ้า แล้วตั๋วพระอาจ๋ารย์มาก่อนะ มากา อ๋อ ก็ลูกสาวเปิ้นบอกว่าเปิ้นจะเป๋นเจ้าภาพ อันหยังก็ ข้าวต้ม มีอะไรหยังเจ้า เดี๋ยวถามแม่นวลก่อน เนี่ยยังบ่ได้โทรหาแม่นวล แต่นี่ตี้อันปุ้นนะ บ้านนี่ก็หนองยางอะเจ้า ก็ปกติทุกปี๋ตี้ผ่านมาแม่ เดี๋ยวถามกั๋นก่อน อาจจะสลับก็ได้ ปี๋นี้มาตี้ศาลาดอนก็ได้ลอ จะฉันก่อนก็ฉันทีหลัง ก่อนนึงอะเจ้า ฉันละไปอี้ อ๋อ เปิ้นมาเถิงกี่โมง กั๋นอันก็ 6 โมงเกิ่งก็ต้องไปเถิงเนาะ เพราะปกติ อยู่ในศาลาดอน ฮะ ถามบ้านลูกสาวเปิ้นว่าเปิ้นจะถวายข้าวต้มนี่นะ เปิ้นลองถามว่ามีเจ้าภาพหรือยัง ได้กะ ได้กะ เดี๋ยว ผูกไปอู้เนาะ ผูกก็ไปปุ้นอยู่อะเจ้า เออ ได้ ผูกก็ได้ ผูกว่าจะโทรหาแม่นวล ลืมติ๊กๆ แม่ศรีนวลน่ะ เจ้า เออ จะได้ผูกไปฮู้เนาะ ได้ ถ้าจะสมมุติว่าจะฉันก่อนก็ 6 โมงเกิ่งอะ ต้องไปเถิงฉัน 7 โมงเดินเหมือนทุกปี๋ตี้ผ่านมา เจ้าไปกับฉันเนาะ เจ้า ประมาณ 7 โมงอยู่นะเนาะ ประมาณ 7 โมงอยู่นะเนาะ พระอาจ๋ารย์ออกจากวัดไปตี 5 ตี 5 เกิ่งนะ เวลามีปฏิบัติธรรมนี่ เจ้า เนาะ เดี๋ยว ถาม เจ้า ถามเนิ่นๆ ก่อนนี่นะ เจ้า เดี๋ยววันพูกกะ เดี๋ยววันพูกได้กำตอบ เจ้า วันพูกสัก 5 โมง 5 โมง ยังจะเข้าไปอะเจ้านะ ได้เลยเจ้า เจ้า ยิน ดี สาธุ สาธุ ชัดเจนแม่นก่อ ชัดเจนแม่นก่อ ชัดเจนมาก โอเค แต่ ว่าอู้หยังฮู้วะเนี่ย ฮะ อู้หยังฮู้ มั่ว คนฟังงงกับคนอู้งง ฮู้เดี๋ยวนี้นะ เจ้า สาธุเจ้า เจ้า สาธุเจ้า นี่ถ้าไปถามพุทธเจ้า พุทธเจ้าบอกว่า เธอไม่ใช่งงแต่ชาตินี้เท่านั้น เธองงมาหลายภพหลายชาติแล้ว เพราะเฮาบ่เข้าใจ๋นี่แหละ มันจึงเศร้าใจ๋ เสียใจ๋ ผิดหวังเนาะ สมหวังว่าไปในนั้นน่ะนะ อันนี้วันตี้ 12 เน่อ แล้วก็วันตี้ 13 วันตี้ 13 ซึ่งเป๋นวันอังคาร แบ่งเป๋นสามสายนะ ก็ว่ากั๋นไป เดี๋ยวศรัทธาจะงงครับ สายตี้นึ่งก็ไปตางวัดนาแก้วตะวันตก บ้านปากแข แล้วก็สองแควใต้เน่อ วันตี้หยัง 13 นะ สายตี้สอง นี่ มาสารดอน หนองเจริญ หนองยาง ศรีหมวดเก๊า นี่ สายตี้สองนะ สายตี้สาม วันตี้ 13 นะ สายตี้สามก็จะไปตางปู๊น ตางบ้านขวางเปา ไร่นาน้อย หนองบัว บ้านหลวงนะ บ่ฮู้ว่าศรัทธาตี้เปิ้นได้ฟังจ๋ารย์พระครูจากเฟซบุ๊กเนี่ย ตางใดพ่องเนาะ เพราะว่ามันบ่ได้ออกวิทยุ ก็บ่ฮู้จะว่าจาใดนะ ถ้าใผฟังพ่องก็จะไปลืมอันติดต่อจ๋ารย์พระครูตวยนะ ต่อไปวันตี้ 14 เป๋นวันปุ๊ด วันตี้ 14 วันปุ๊ดเนี่ย ไปไหนพ่อง 14 วันปุ๊ด สายตี้นึ่ง ไปตางสองแควเหนือ นางแตนเนาะ สายตี้สอง ไปตางเพ่ ไปตางตุ่งกู่ดาย สันก๋าง บ่อแฮ้ว บ่อแฮ้วสันก๋าง เดี๋ยวอันประสานงานกับต้านอานนท์กำนึ่ง เจ้าวัดวัดบ่อแฮ้วเนาะ หลายคนหลายต้าน อู้กับป้อหลวงละ แต่ว่ายังบ่ได้สรุปกั๋นกับเตื้อ กับแม่พิมพ์ตวย อันนี้แม่พิมพ์เปิ้นจะฮับอาสาถวาย เปิ้นฮ้องภัตตาหารเจ๊าอย่างเต็มรูปแบบเลยนะ รอมาเมินเลยนะ บอกลูกบอกหลานเรียบร้อย สายตี้สองเน่อ ของวันตี้ 14 สายตี้สามของวันตี้ 14 ก็คือไปตางปู๊น ตางบ้านอันหัวฝายเนาะ ตางบ้านหัวฝาย แล้วก็อันไปตางบ้านกล้วยหลวง กล้วยก๋าง น่าจะเหมือนปี๋แล้วอะเนาะ ป้อเจ้านางแตน แล้วก็อันพดไปตางกล้วยหลวงพัฒนาปู๊นนะ อันนี้ก็ได้ประสานงานกับต้านเจ้าอาวาสไปในระดับนึ่ง เดี๋ยวจะมีหนังสือไปแหมกำนึ่งเน่อ ศรัทธาตางอันบ้านกล้วยบ่น่ามีปัญหาอยู่แล้ว เพราะพร้อมอยู่แล้วนะ อันนี้วันตี้ 14 ส่วนวันตี้ 15 ก็แหมสามสาย สายตี้นึ่ง บ้านหัวหนอง บ้านบ้านง้าว วัดบ้านหม้อ แล้วก็วัดนางแลเนาะ บ้านหัวหนอง วัดบ้านง้าว วัดบ้านหม้อ แล้วก็วัดนางแล เนี่ย ศรัทธาตี้ฟังจ๋ารย์พระครูอยู่ จาใดก็อย่าลืมติดต่อมาตวยเน่อ เฮาจะมีหนังสือเถิงผู้นำทุกตี้อยู่แล้วนะฮะ สายตี้สองของวันตี้ 15 สายตี้สองไปตางบ้านวังป้าว บ้านสาด แล้วก็ป่าจ้ำนะ ศรัทธาป่าจ้ำปี๋แล้วใผหาอันถวายอาหารเจ๊านี่หา แจ้งมากำเน่อ อู้ไปก็บ่ฮู้เปิ้นได้ยินหรือไม่เนาะ ปกติมันฟังวิทยุอะนะ เดี๋ยวอันจะได้โทรหากั๋นแหมกำนึ่งเน่อ สายตี้สามของวันตี้ 15 เนี่ย ไปตางบ้านสำเภา แม่เกย ลำปางก๋างตะวันตก อันนี้ต้านไอ้อาจจะเป๋นผู้ตี้นำปาหมู่ครูบาอาจ๋ารย์ตวยอย่างตวยนะ วันตี้ 16 นะ 16 สายตี้นึ่ง ไปตางบ้านต๋อ หมู่ 10 หมู่ 3 ปู๊นเน่อ ศรัทธาบ้านต๋อนะ สายตี้สองไปตางเพ่นะ ตางกาดลำไย แม่มาลัยได้ประสานงาน ซึ่งต๋อนนี้คงบ่ได้ยินพระอาจ๋ารย์แน่นอนอะ เพราะบ่ได้ฟังอันเฟซบุ๊กเนาะ ไปตางป่าไคร่ไตนะ ตลาดลำไยของแม่สุนดาเปิ้น อันนี้เปิ้นก็ได้ถวายข้าวต้ม ได้ถวาย โอ้ อิ่มหนำสำราญเหมือนกั๋น แล้วก็ไปตุงผาป่าไคร่เหนือนะ มาแล้วก็อันตรงตูนแม่ติ๊ว ไปหลายตรง แล้วก็ไปโพสต์ตี้อันวัดดอนเปียงปู๊นเนาะ อันนี้ได้แจ้งไว้โดยปกติอยู่เนาะ บ้านหมอแก้วนะ สายตี้สาม ไปตางปงแสนทองเนาะ ปงแสนทอง วัดปงแสนทอง แล้วก็วัดศรีก้ำ บ้านวังเขว้ง แล้วก็บ้านหมอสมนะ สายตี้สามของวันตี้ 16 นะ ต่อไปวันตี้ 17 นะ วันตี้ 17 ก็สามสายเหมือนเดิม สายตี้หนึ่งนะ ก็ไปตางเปิ้นนะ วัดบรรจัว แล้วก็วัดอุ้มหลอง สายตี้สอง วัดบ้านสมัยสันติสุข แล้วก็วัดน้ำหลง นี่ ไปสองสายเลยนะวันนั้นนะ ไปสบปราบ แล้วก็ตึงสองสายเนี่ยจะไปฉันเจ๊า ฉันข้าวต้มตี้วัดบรรจัวนะ หลวงป้อพระครูเจ้าพิจารณ์ภัทรกิจ หลวงป้อเจ้าคณะอำเภอสบปราบ เปิ้นก็ได้ดูแล ดูเรื่องดูปูเสื่อเต็มตี้เต็มก๋ำลัง พร้อมตังศรัทธาญาติโยมเหมือนกั๋นนะ ส่วนสายตี้สามของวันตี้ 17 ไปตางเพ ชุมชนสนามบิน หนองหมู หนองปล้อง บุญเกิด นี่ น่าจะไปฉันเจ๊าตี้วัดบุญเกิดเหมือนเดิมเนาะ เดี๋ยวจะมีหนังสือไปหาเจ้า หลวงป้อเจ้าวัด แล้วก็อันผู้นำชุมชนตวยเน่อ วันอาทิตย์ตี้ 18 สามสายเช่นเดิม สายตี้หนึ่ง ไปตางบ้านสบต๋าน บ้านนาเวียง บ้านต๋าจ้าง บ้านศาลามอ ศาลาบัวบก และศาลาเม็ง สายตี้สอง ไปตางบ้านหนองลาย อันไปบ้านหนองลาย ไปบ้านเขาซ้อนนะ โดยปกติจะใส่บาตรหน้าวัดนะ หน้าวัดหนองลาย หน้าวัดเขาซ้อน หน้าวัดแม่ฮวก แล้วก็ไปตางชุมชน อันเปิ้นฮ้องว่าอะหยังก่อ เปิ้นฮ้องว่าหยังก่อ อันศาลาประชาคมของไหล่หินหมู่ 2 แล้วก็หมู่ 6 เน่อ สายตี้สามของวันตี้ 18 นะ ก็ไปตางหนองห้า หัวโต่งสามัคคี สันป่าตึง โตกหัวจ้าง หนองงัวเฒ่า หนองป่าแร้ว ประมาณเนี้ยนะ เดี๋ยวก็ก้อยอู้กับศรัทธาญาติโยมกำนึ่ง ว่าไปตางใดมันจะเหมาะสมเนาะ อันอาจจะเรื่องเช้า เรื่องอะหยังจะใดก็ต๋ามความเหมาะสมได้เลย แล้ววันตี้ 19 นะ 19 นี่ก็ได้อู้กับแม่สมนเรียบร้อยแล้ว ก็จะไปฉันเจ๊าตี้เดิมอะเนาะ ไปฉันเจ๊า 6 โมงเกิ่งนะ ไปฉันเจ๊าตี้บ้านแม่สมน นครไต้ จากนั้นก็นั่งรถไปอันกาดเก๊าจาวเนาะ กาดสถานีรถไฟนาขวามเหนือ นาขวามใต้ ศรีปงไจย หญ้าเป้า แล้วก็ออกพดบ้านตาก เนี่ย อาจ๋ารย์ปรับตั๋วนี้ก่อน เดี๋ยวจะลืม นะ สายตี้สองของวันตี้ 19 ก็มาไปตางเปิ้นอะ พาวเวอร์มาร์ท แล้วก็กาดบ้านจ๋ำนะ อันนี้ก็เจ้าของกาดเปิ้นก็ดูแลอย่างดีเลยเหมือนกั๋นเนาะ ไปตางจุดตุ้ง เข้ากาดมั่ว จุดหลวง แล้วก็เข้ามาฉันเจ๊าตี้วัดนางเลียว เดี๋ยวประสานงานกั๋นแหมเนาะ แล้วสายตี้สามของวันตี้ 19 ก็อันไปตางอันวัดบ้านร่องเนาะ ไปตางก๋างตุ้ง กาดเมฆ แพะดอนตันนะ จะหมุนจะใดก็เดี๋ยวไปว่ากั๋นกำนึ่งเน่อ สายตี้สามของวันตี้ 19 นะ และวันตี้ 20 วันสุดท้ายของก๋านออกบิณฑบาตก็คือ สายตี้หนึ่ง ไปตางบ้านหม้อ วัดวัง ว่าตลาดวังหม้อนะ ริมแม่น้ำหยังเสร็จเรียบร้อยก็พดไปปู๊นน่ะ ปี๋ตี้ผ่านมา 2 ปี๋ 3 ปี๋แล้วก้า แวะไปฉันบ้าน ฉันข้าวบ้านโยมแอ้ว ปี๋นี้สะดวกหรือบ่สะดวกจะใดยังบ่ได้อู้กั๋นกำเตื้อ สายตี้สอง สายตี้สองก็ไปเปิ้นนะ เริ่มตั้งแต่บ้านสันหลวง วัดสันหลวง กาดวัดสันหลวงอะนะ แล้วก็วัดสันบุญเรืองนะ กาดโป่ง กาดไต้ ป่าตัน บ้านกล้วย อันนี้ก็จะแวะไปฉันเจ๊าตี้อัน บ้านโยมเพ็ญศรี ลูกของอันแม่แก้วนี่นะ อันนี้เปิ้นจะได้ทำบุญใหญ่แหม ในเครือญาติ ในศรัทธาญาติโยม ถือโอกาสได้ทำบุญ เปิ้นฮ้องว่าตานข้าวใหม่นะ อุทิศส่วนกุศลไปกับบรรพชนของเปิ้นนะนะ นิมนต์ตึงหมดเลยนะ แล้วก็ถือโอกาสได้ถวายผ้าป่าหื้อกับวิทยาลัยสงฆ์นครลำปางตวย อันนี้ได้แจ้งกั๋นไว้เรียบร้อยเนาะ แล้วก็วันตี้ 20 สายสุดท้าย ก็มีอันหมู่บ้านธนวรรณ หมู่บ้านศรีพูนทรัพย์ แล้วก็หมู่บ้านสันติภาพนะ เดี๋ยวถ้าจะเปลี่ยนแปลงจาใด ศรัทธาได้ยินแล้วก็แจ้งอาจ๋ารย์พระครูกำเนิดนะ เอาความพร้อม เอาความสะดวกนะ พระสงฆ์องค์เณรตี้เปิ้นประพฤติปฏิบัติธรรมเนี่ย ก็ถือโอกาสได้ขัดเกลาเนาะ ขัดเกลาจิตใจ๋เขา ขัดเกลาอันสิ่งตี้มันเป๋นมลทินนะ ไประลึกเถิง แล้วก็ไปไตร่ตรองเถิงสิ่งตี้มันฝังใจ๋อยู่ ยังใจ๋เศร้าหมองอยู่นี่นะ อันนี้ก็เป๋นหน้าตี้ของชาวพุทธของเฮากู้คนน่ะนะ ใน 10 วัน ตี้พระนิสิตเปิ้นปฏิบัติวิปัสสนากรรมฐานเนี่ยเนาะ ก็ประกาศเชิญชวนศรัทธาญาติโยมตวย ไปสะดวก แล้วก็วันสุดท้ายเป๋นวันตี้ 21 ก็เป๋นวัน เปิ้นฮ้องว่าเป๋นวันออกกรรม ศรัทธาญาติโยมท่านใดสะดวกตี้จะไปร่วมทำบุญสืบจะต๋านะ ก็ไปได้เลย พระสงฆ์องค์เณรพระนิสิตตึงหมดนะ ก็เป๋น 100 ต๋น 100 กว่าต๋นนะ จะปากั๋นสวดอันเจริญพุทธมนต์สืบจะต๋าเนาะ ศรัทธาเนาะ อันนี้ก็ได้บอกกล่าวหื้อศรัทธาญาติโยมได้ฮู้เนาะ ซึ่งก็อย่างตี้บอกตะกี้ว่า น่าจะฮู้เฉพาะศรัทธาตี้เปิ้นได้ฟังรายก๋านเต้าอั้นเนาะ ว่ากั๋นไป ตะกี้ทักทายไปหลายท่านแล้วเนาะ ไปเถิงใผเมื่อกี้ แม่พิมพ์ แม่พิมพ์เรียบร้อย แม่สังวรรณ จันทร์แก่น เนี่ย ทักทายมา ปี้สาว ปี้บัวคำ พิชัยวงศ์ แม่มาลี ขนมไทย ดีใจ๋ตี้พระครูออกรายก๋านธรรมะยามดึก มันเป๋นรายก๋านเดิมอยู่นะ แต่ว่าบ่าตี้ช่องของวิทยุหำแล้ว ป้อยังหยุด มณีวรรณ ป้อยังหยุดเตรียมใส่บาตรเน่อ ศรัทธาบ่แห้วเน่อ โยมนิสารัตน์ รัตนวหะ กราบสาธุค่ะ สาธุ โยมต้อย ชนิดา วันตี้ 15 คืนวันตี้ 15 ปะกั๋น แลงๆ วันน่ะ พระอาจ๋ารย์จะไปนะ ก็บ่แลงก่ะ มันบ่ายๆ เนาะ เอาเครื่องไปเถิงบ่าย แม่อัญชัน วงศ์จังเงินนะ อันเบญจมาศ จินการ อันนี้แม่ของน้องวัชนะ วัชนะหายไปเลยเป๋นบ่าวแล้วเนาะ แล้วก็อันแม่ชุติการ รอดพยัญ กราบนมัสการเจ้าพระครูมา แม่สมจิต อินทรวิจิตร นี่ งานบุญตี้ไหนปะกั๋นตี้หั้นนี่นะ ฉากหลังคืออะหยังแน่ เนี่ย เดี๋ยวอธิบายกำนึ่งเน่อ แม่เพ็ญกาฟัง นี่ สาธุตวย อ๋อ ดูบ่ออกกะ เออ นั่นเต๊อะ ฮะ แม่ อย่างนี้ นมัสการเจ้า เจ้า เปลี่ยนวิดีโอ ฮะ เปลี่ยนวิดีโอหื้อละเจ้า เออ เปลี่ยนวิดีโอเหีย มันโพสต์มาวิดีโอเพจ โยมแม่กดผิด อ๋อ จะเป๋นหยังละ ชัดเจนดีก่อ เจ้า ชัดเจนจะดีเจ้า กราบนมัสการเจ้า ดีใจ๋ตี้ต้านพระครูออกอะเจ้า ก็ศรัทธาถามหานักล้ำ เออ เดี๋ยวเหมือนกิ๋นข้าวบ่ได้กิ๋นน้ำนั่นเนาะ ศรัทธา โอ้ย ถามหากั๋นแซวซ่าว 2 ทุ่มมา โอ้ย เกยเปิดเนาะ นั่นแหละ มันก็หายไป เป๋นหยังเจ้า ก็หาวิธี ช่องตางใดช่องตางนึ่งนะ แหมน้อยมันก็ต้องออกมาเป๋นอี้หมดอยู่แล้ว เจ้า ก็ปรับกั๋นไปเนาะ เจ้า ความแน่นอนคือความบ่แน่นอนนะเจ้า เจ้า เอ๊ะ วันนี้ใผหาโทรมา แม่หยังฮะ ตังปู๊นน่ะ เดี๋ยวพระอาจารย์ผ่อก่อน เจ้า ตังหัวเสือปู๊นน่ะ อ๋อ ใผ แม่หยังนะ เดี๋ยวเน่อ พระอาจารย์ผ่อก่อน แม่เพชร บ่ใจ้ บ่ใจ้ บ่ใจ้แม่เพชร แม่ฟองจันทร์ แม่ฟองจันทร์เจ้า เออ แม่ฟองจันทร์ แก้วพินิจ เปิ้นบอก โอ้ มันตึงม่วนบางงานน่ะ บ่ได้ฟังนี่นะ ไอ้อะ มีคนโทรหาแม่เป๋น 20 30 ปู๊น โอ้ หายไปไหนอะ แล้วอย่างก็บ่ได้ฮับโทรศัพท์ เปิ้นบ่โทรมาก่อนนะวันนี้อะ เบอร์โทรเปิ้นโชว์อยู่ เจ้า บ่ฮู้ว่าเปิ้นอันเปิดอัน ดูอันไอ้เฟซบุ๊กหรือไม่ อ๋อ ถ้าจะดูอยู่ เปิ้นมีเฟซบุ๊กอยู่เจ้า ค่ะ เออ น่ะ น่าจะดูอยู่ จะได้กะ สำหรับพวกคนตี้ดูได้ก็ดูไป บ่ดู ดูบ่ได้ก็บ่เป๋นหยัง เจ้า ใค่ฮู้กั๋นก่อนเนาะ ดีละ สาธุเจ้า เจ้า สาธุ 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 สาธุค่ะ เป๋นนะเจ้า เจ้า สาธุเจ้า สาธุเจ้า อันกึ๊ดเถิงใผ วันนี้วันพระ ไปทำวัตรกับอาจ๋ารย์มหาบุญเฉิดมา เออ สาธุตวยเน่อ แม่ชุติการบอกนี่ปกติ แม่เทียมฝากคำปาแล้ว ดูแลตั๋วเองตวยเน่อนะ เดินธุดงค์อากาศมัน เดินธุดงค์นี่ลูกศิษย์ไปประจ๋ำ บ่ได้ไป เพราะมันหลายวันนะ แต่ว่าก็จะคอยซัพพอร์ต คอยดูแล ในเรื่องของเวลาส่งรถไปฮับเนาะ วันสุดท้าย ก๋ารถก๋ารา ก๋าน้ำมกน้ำมัน ได้บอกลูกศิษย์ลูกหาแล้วว่าเดี๋ยวจะส่งรถตู้ไปฮับเปิ้นจากสุโขทัยมาลำปาง แต่บ่ได้เดินตวย เนื่องจากว่าภารกิจมันหลายเนาะ ก็ว่ากั๋นกำนึ่ง แม่สมจิต ภาพตี้กี้คือเป๋นภาพงัว ภาพงัว ภาพควายตี้เขามันยาวแล้วมันทิ่มแทงตั๋วมันนะ ทิ่มแทงตั๋วมัน มันก็เลยเจ็บปวด ตี้ได้เปรียบเทียบเถิงจิตตี้ไปยึดมั่นถือมั่น ทุกสิ่งทุกอย่างอะ มันกลับมาทิ่มแทงตั๋วเก่านะ อันนี้ก็ลองพิจารณากั๋นเน่อ เอาละ ได้เวลาปอสมควรละ ชั่วโมงป๋าย ก็ได้ถือโอกาสได้ปะได้ปบกั๋น หื้อศรัทธาได้อย่างน้อยก็ได้จื้นใจ๋พ่องเนาะ ได้ปะได้ปบ ได้สนทนาธรรมกับรองศาสตราจารย์ ดอกเตอร์พระครูศรีปวรบัณฑิต วัดอุทุมพร ตำบลพิชัย อำเภอเมืองลำปาง จังหวัดลำปางเน่อ เผื่อมีโอกาสได้อู้ได้จ๋ากั๋น โมทนาสาธุกับศรัทธาญาติโยมกู้คู่กู้คน แล้วก็ครูบาอาจ๋ารย์หลายรูปนะครับ ตี้อันติดต๋ามกั๋นเป๋นระยะระยะนะครับเนาะ เป๋นก๋ำลังใจ๋หื้อ เดี๋ยวเน่อ ฮับแหมสักสายนึ่ง แม่พิมพ์ อยู่ในรายก๋านอยู่ ฮะ ยายได้แล้วเจ้า เจ้า อู้กั๋นได้ละ เดี๋ยวอู้กระชับกำ ยังบ่กระชับกำ แต่อู้แบบหลวมๆ อยู่ แล้วก็ เดี๋ยวอาจจะมาเถิงบ้านแม่พิมพ์สักกี่โมง ฮู้เนาะ ว่า มาเถิงสักกี่โมงเนี่ยเจ้า จะเอา ถ้าสมมุติมัน ถ้าไปกู่ดาย หาดกู่ดาย แล้วก็ไปบ้านแม่พิมพ์ มันจะเถิงบ้านแม่พิมพ์ก่อนเถิงสันก๋างแหละ เจ้า เถิงบ้านแม่พิมพ์ก่อนเถิงสันก๋าง เออ นั่น แล้วจะวนจะได้ดี ระหว่างสันก๋างกับอันหาดกู่ดาย บ่ใจ้หาดกู่ดาย ตุ้งกู่ดาย ตุ้งกู่ดาย เออ ตุ้งกู่ดายอะ ไปจะได้ดีอะ มันกะ ซ้ำเป๋นหัวเป๋นท้ายแหละ มันเป๋นหัวเป๋นท้ายอะ แม่อยู่ตรงก๋างอะ เออ อันย้ายบ้านแม่พิมพ์ไปอยู่ท้ายไป หรือมันก็อยู่หัวไป ย้ายบ้านไปก่อนเนาะ เออ ย้ายบ้านไปก่อน บ่เป๋นหยังวะ ผ่านไปก่อนก็ได้ เข้าตางใดก็ได้ ขึ้นไปโพสต์ตึงท้ายตึงหัว แล้วก็ปิ๊กมาฉัน แล้วก็กลับมาเนาะ พระอาจ๋ารย์เนาะ เจ้า ประมาณ 8 โมงเนี่ยก็เนาะ บ่เกินนั้น 8 โมงเกิ่ง เอ้า 8 โมงเกิ่งเนาะ เจ้า โดยประมาณ ไอ้เจ้าของเปิ้นก็ถาม ไอ้เจ้าของตี้ฮับอาหารเฮาไปก็ถามว่า เปิ้นจะมาฉันสักกี่โมงเนี่ย นั่นนะ ประมาณ 8 โมงเกิ่ง เอ้า เออ ประมาณ 8 โมงเกิ่งเนาะ เจ้า เดี๋ยวจะฮู้ว่าจะม่วนจะใด จะไปจากเริ่มต้นหาอันตุ้งกู่ดาย หรือว่าจะไปเริ่มตี้สันก๋าง เดี๋ยวอู้กับอันต้านอานนท์กำ เจ้า เจ้า ตี้อี้กับปู่หลวงเหมือนกั๋นนะ ปู่หลวงก็ กั๋นนั้นแน่ อย่า กั๋นนั้นแน่ ปู่หลวงตึงว่าจะเอี้ย เออ กั๋นนั้นแน่ จะเอาจะใดนี่ ปู่หลวงตึงนะ เออ เป๋นหยังปู่หลวงทวี เดี๋ยวก็ว่ากั๋นกำได้ไหมเน่อ เจ้า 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 สาธุเจ้า เจ้า ก็ศรัทธาอยู่ดีมีสุขส่งท้าย อย่าลืมกำเดิมมันน่ะ แกล้วกล้าอาจหาญนึกเหิมกั๋นกู้คู่กู้คนเน่อ โมทนาสาธุตวยนะ